호거리와 심장병의 연관성. 네, 있을 수 있어요. 우리 병원에서는 부정맥 등의 심장질환이 있는 경우에는 24시간 심전도 검사라는 검사를 하는데 무호흡 증후군을 측정할 수 있는 프로그램이 들어있어요. 24시간 심전도는 어떤 심부정맥이 있는지, 얼마나 심한 심부정맥이 있는지 그런 거를 측정하는 건데 수면 중에 일어나는 무호흡 증후군은 저산소증에 빠질 수가 있고 이렇게 되면 이제 교감신경을 자극하게 되고 혈압도 흐르고 동맥 경화나 부정맥 발생의 원인이 될 수가 있죠. 보통 부정맥이 있는데 호거리 이외에는 다른 원인이 잡히지 않는다면 이비인 후가적 수술이나 양압기 시술로 부정맥이 치유가 되는 경우가 꽤 있어요.